রহমত আলীরে তুকাইতে, আমারে তুকাও কি? না, কইয়ার আপনে কে তে ভাই, একটু তা কইন না কেনে? আমি যে মানুষ ভাই। মানুষ তো সব, তুমারে গরু কইয়ার নি আমি? ও তো মগজ খারাপ করিলিরায়, বুঝছো নি? তুমার মগজ কিতা কুকুরর মগজ নি মিয়া? কিতা? কুকুরর মগজ নি তুমার, মগজ খারাপ অই যায়। তুমার কুকুরর মগজ। তে তুমারে আমি বালা মুখে কইলাম, তুমি কে? তুমি কও মানুষ, মানুষ তো সব, আমি তো আর তুমারে গরু কইলাম না। তে আমি তুমি তুকাইয়া এখন রহমত আলী তুমার বাবা কে গুরু। আমি তুমি কইলাম আমি রহমত আলী নায়, তার মানে মাথা কিতা লাগে? দূর বেটা, আন্দু আছে তো মাথা, রহমত আলী আমার চাচা গরু ভাই, বাবা কইলা। ওই বেটা, আদম শুধু মাতিস না কইলাম, বুঝছো তুমি, এরে। আদম শুধু মাতার সময় আছে, বুঝছো তুমি। আমি তো, আমি ফোন করছো। রহমত আলী মিয়া আমার চাচার ঘরর ভাই, তুমি আমার বাবা কও কিতা লাগিয়া? তুমার সাউয়ার ঘরর ভাইর খবর আমি জানি নি বেটা। তুমি বড় কমিন মিয়া। কিতা লাগি আদম শুধু মাতিরায়, বুঝছো নি কইলাম। ও 22 বার দিয়ার তো কল, বুঝছো নি, তুমারে মাতিয়ার না, না মাতি বই থাকছি। দূর হ মিয়া, তুমি আমার নম্বর দেখো তুমি, আমি তুমারে 22 বার, আমি ভুলে হয়তো গেছে গিয়া ওখানে একবার, তুমি আস্তে আস্তে পাগল মিয়া। গুল, গুল, গুল খালি আমার এগুলা কি থাকে নি? আস্তে একটা হাফ মানুষ মিয়া তুমি। বিজালা ছাড়ি দিও, বুঝছো নি কইলাম, বিজালা করিও না, না করলাম। তুমার বাড়ি কোন জাগাত? আমার বাড়ি তো জানো তো, তুমার বাড়ি দিকে যাও তাই। উড়াইলা মানে বাড়ি উড়ি আয় ওখানে গিয়া। ঠিক আছে? উড়াইলা মানে বাড়ি উড়ি। কিতা উড়াইলা মানে? বাড়ি। আরে সুদা উড়ি, সুদা হচ্ছে, যখন মগজ খারাপ, দুদিন উঠিয়া যাইবো, আমার নাহলে তোর কোনো সব মিটাই দিব নু। তুমার মগজ, বিলাইর মগজ, এটা তুমার মগজ খারাপ অই যায়। সুদা উড়ি, তুমার কুত্তার মগজ নাই। আমার মগজ তুমি দেখছো নি বে? হ্যাঁ? তোর কুত্তার মগজ তোর। মারতে মারতে লাইন ছাড়িছো, জানে কর কিতা যে করতাম। এই আর সুদা ফোন করলে খানো, মাথা আরো খানো। এই বেটা, আমি কইলাম রহমত আলী নি, তুই তো না কইলে আমি জিজ্ঞা করলাম। মিস কল মারে, কোনো ও চুলা গেলা মাথাত মানুষ 15 জনে না 16 জনে, ওলা করে এটা, এটা কিতা অবস্থা লাগাইবো। আমি মাতছি না। আর আমার মাথায় পুরো হদাও কিতা? আজ তো একটা খারাপ টেট মিয়া তুমি। বালা মতে খারাপ টেট কইলছো। বুঝছো নি? তুমি বলকে খারাপ টেট। কি বান্দে, ওলা মনে কর আল্লাহর দোয়াই, যদি চিন্তা মারতে ইচ্ছে চিনবে, আমারে তুই সে মাতিবে। তুমি বালা কিছু খাইয়া মরি যাও মিয়া। বালা কিতা খাইতাম? বিষ খাইলাও। হ্যাঁ? বিষ। কেনে বিষ আমি বিষ চুচোর গাছ লাগানে। তে তুমারে আমি করলাম যে রহমত না, কোন মত তুমি? আমি কইলাম যদি ই মানুষ না, তে কিতা লাগে তো তর্ক? তে আমি জিজ্ঞা করলাম তুমি কে, আমি খারাপ কথা জিজ্ঞা করলাম নি মিয়া? আমি না করলাম যদি আমি অমুক নাই, সে তো ফোন কাটিল চাই না আমি। আমি অমুক কইছি না, আমি কইছি রহমত নি, তুমি অমুক আরোগুর নাম কও কিতা? ও, আমি ঠিক আছে, আমি রহমত নাই। রহমত না, তুমি আমি না কে? করলাম যদি, আমি কইছি না করলাম, দিলাম, মামা, তো কিতা লাগি? তুমি কে কও না কেনে? কেনে আমার, আমি কেনে তুমি কিতা কথায়? তুমি কিতা ডাকাইতি মামলার আসামি নি মিয়া, তুমার নাম কও না। কিতা না, ওই আমি ডাকাইত। আস্তা একটা ডাকাইত। তুমি বিয়া শাদি করিছো নি? কিতা লাগি রে, সুদাউরি ফুরাফুরি বাড়াবাড়ি কররায়, বুঝছো নি? তুমি রে ভাই না চাচা না কিতা? দুদিন পাইতাম না নি, তে এখন দাদি এমন চাকানি চাকাইলা মনে না নি। দুদিন পাইতাম আর কি। তুমার দাও খান রে এমন ফুড়া দিলাম নে আমি, যদি তুমার এখন পাইতাম, বুঝছো নি? কামড়াইয়া, চিবাইয়া। সারা দুনিয়াত তুমার লাখান মানুষ তো পাইছি না। আস্তে একটা খারাপ টেট। এই বাল মাইনষর সুদ্ধা, এই বাল মাইনষর সুদ্ধাতে ফোন করলে কইলে, এই বাল মাইনষর সুদ্ধা, ফোন করছি মি আমি রহমতর কাছে, তুমি যে খুব রহমত, রহমত তো তুমার খেবু এঙ্গারি, তুমি যে খানার সুদ্ধা বুঝতে পারো, তাঙ্গালে সব আমার খুব রহমত যে তুমি। চোরর বাচ্চা, ওম লামাই থামি, ওম চোরর বাচ্চা রে, বালা হইয়া দিলেই সময়। আয় লামিয়া, আয়, আমিও লামিয়া, আয়। আর তো বাড়ি কানো কো আমারে? আমার বাড়ি যত, ও, ফকিরাপুর, আয়। আয়, আমিও লামিয়া, আয়। কানো তো তোর বাড়ি কো, তোর বাড়ি কানো কো, বেইমানর সুদ্ধা কো। বুঝি না, তোর বাড়ি কো। এই বেটা, গালাগালি করিস না। কে? একটা গাল দিছি না তোরে আবো। কে কি করে গাল দিছ তা? কোন বেলা গাল দিছি? কিবান রে সুদাউরির ফুয়া কইলাম না নি। কিবান ফোন করিস তাই। আইজ কিবান তুমার রক্ত দি কিবান আমি নাইতাম আইজ। তোর বাপর ঘর অইলে আয়। তুমি নি? ঠিক, ঠিক তোর মা বাপর ঘর অইলে, তোর বাপর ঘর অইলে ফুক দিয়া কইলাম, তুই কো কানো আইতে ছোট বাচ্চা, আমি আইয়ার না। আইবে না যদি, তে আইজ কিবান ঠিক করিলিমু, গোলাপগঞ্জ যমুনাত আয়। গোলাপগঞ্জ যমুনা, গোলাপগঞ্জ যমুনা দেখো না, আমি আইমু ফিরারে। কে সব আমার আমি ফিরা। তুই ওখানে কানো আছস? কে সুদা উড়ি গোলাপগঞ্জ যমুনার কথা কস কেন, সব আমার আমি ফিরা। তুই কানো ক, আমি আইমু অখন। আমি আমার বাড়িত আছি, আয় তুই। তোর বাড়ি কোন জাগাত? আমার বাড়ি ফেঞ্চুগঞ্জ। নাম কিতা? নাম কিতা? কবিজর সুদা তুতলার সুদা সাউয়া মারাউনির হুয়া। নাম আমারে কইছে সাউয়া মারাউনির হুয়া। আমি নাম কইতাম না, দেখছি নাম কইলা কিলা সাউয়া মারাউনির হুয়া আমারে। না, নাম না কইলে আমি আইতাম কিলা বে? শুয়োরর বাচ্চা, তুতলার সুদা, শুয়োরর বাচ্চা। উল্টো অইছে তুই শুয়োরর বাচ্চা। খেজুর খাওয়ার মুড়া দাতা খাইছে তো শুয়োরর বাচ্চা। তোমারে পাইলে বগিটা দিতে চাইলাম মানে। শুয়োরর বাচ্চা, আমার দা দেখছত না রে শুয়োরর বাচ্চা। আমার দা দেখছে যদি শুয়োরর বাচ্চা, আমারে খালি ক তুই। আইছে তো বাহাদুর অইলে তুই আয় এখন। ফেরাউন। তোরে ফেঞ্চুগঞ্জর বুড়ো কাটিয়া তুমি তোমারে পাইলাম শুয়োর কা বাচ্চা। ফেঞ্চুগঞ্জ নূরপুর নি বাড়ি? নূরপুর হোক আর আলমপুর হোক, জানি তুই বিটা করতে কিলা আইতাম বে আমি, কইয়া দেস না। শুয়োরর বাচ্চা। এই ফেরাউন। আই জানে খোর রে। মাইনষর সুদানি তুই শুয়োরর বাচ্চা। তুই তো গরুর সুদানি। আস্তে একটা খারাপ স্টেট মিয়া তুমি। শুয়োরর বাচ্চা, শুয়োর খানোর সুদ মারাম। লেখাপড়া করছো না নি মিয়া? কেনে লেখাপড়া তুই আমার কিতা করতে? অশিক্ষিত লার মাতো কিতা লাগি? তুই অইলে এক নম্বর অশিক্ষিত গরুর সুদা তুই। তোমারে বড় বৈশাল আছে না নি? কিতা? হাসির সুদা মল্লায় না? শুয়োরর বাচ্চা, আমরা ওইটা কইলো মোর সুদা শুয়োরর বাচ্চা। এরে, মাথা খারাপ করিলছো আইজ, মাথা খারাপ করিলছো, কুনুটি আছে মাথাত? তোর কুনুটি আর আমার কুনুটি না।